তুতা গাছো তুতা পাখি, নারিকেল গাছো ডাব। আরে আতা গাছো তুতা পাখি, নারিকেল গাছো ডাব। তোরে আমি করমু বিয়া, কি করিবে তোর বাপ? 100% লাভ, লাভ, লাভ। সম্মানিত দর্শক মণ্ডলী, হুতিয়া হোক, বইয়া হোক, আনাচে কানাচে যে কোনো জায়গাত, যে কোনো বইয়া আমার অনুষ্ঠান আপনারা দেখরা, আপনাইন্তর প্রতি আমার পয়লা সালাম, আসসালামু আলাইকুম, আর হিন্দু ভাইদের প্রতি আমার আদাব। তেউ এক প্রেমিকা তার প্রেমিকার কাছে গিয়া কর, এক প্রেমিকা তার প্রেমিকার কাছে কর, হ্যালো জান, তুমি কেমন আছো? প্রেমিক কর যে, আমি ভালো আছি। আচ্ছা জান, তুমি কেমন আছো রে গো? বলে, খুব ভালা। খুব ভালা। আচ্ছা, হুনো তে, আমি দেখতে কেমন সুন্দর? যে সুন্দর। কেমন সুন্দর? যে সুন্দর। কেমন সুন্দর? যে সুন্দর। ধরো। খালি বারবার, বারবার কি মিছা মাত মাতা যায়নি? তোমার তনে আরেক সুন্দর ফুড়ি এগুর লাগি আমার প্রেম, আর তোমারে খালি এমনে কই আর তোমার বাপর সম্পদ আছে করি, এর লাগি টেকা দিয়া ইতা করি আর, বুঝছো না নি? তো বারবার এক কথা, বারবার মিছা মাতা যায় না। তে হুনউক্কা, আমার প্রেমিকা আমারে কিতা করে, রাইত 12টার সময় মেসেজ দের যে, জান, যদি তুমি ঘুমে থাকো তে স্বপনে একবার তা আমারে দেখা দেও। যে, আচ্ছা, আমি ঘুমো নাই তো, আমি তো হজাগ। আচ্ছা, যদি হজাগ থাকো, তে ভাবনা দিয়া আমারে একবার তা শান্তি করো। তে আমি এখন তো হজাগ অইলে তো আমি এখন লেফটিনো, এখন আমি তোমারে কিতা দিতাম? দর্শক মণ্ডলী, আশেপাশে আমার কান্দাত কটাই ভাই আছইন নি? কটাই ভাই থাকলে কিন্তু সমস্যা। কটাই ভাই নাই, নাই নি? আচ্ছা, হুনউক্কা, কটাই ভাই একদিন পাইয়া মোরে কইরা, জুবের, তুমি তো খালি নাটকও কররায় আর কিচ্ছু নায়। হুনো তে, আমি একটা প্রশ্ন করি, তুমি উত্তর দিতায় পারবায়। তো আমি কইলাম, কটাই ভাই, প্রশ্ন করউক্কা, আমি উত্তর যদি আমার তৌফিক অয় তে দিমু। তে উঠিয়া কইলা, "Something is the better than nothing." অউ ইংরেজি শব্দর অর্থখান কও চাই। ইগু তো মামুলি ব্যাপার, ইগু তো আর সহজ প্রশ্ন। আরো কুনু কঠিন প্রশ্ন করলেও তো উত্তর দিতাম পারমু। কও চাইন ইগুর অর্থ কিতা? ও আমি ইটা কইলাম, শামসুদ্দিনর চাচার ঘরর ভাইর নাতি। উঠিয়া কইলা, আরেকদিন মোরে পাইলা কটাই ভাইয়ে যে, জুবের কই যাইতায়? বলে, কাস্টম যাইতাম, নাটকর শুটিং আছে আইজ। বলে, তে তুমি আইজ এগু প্রশ্ন ধরাই, প্রশ্নর উত্তর কইতায় পারবায় নি? বলে, কউক্কা কটাই ভাই, আপনে তো আর আমার উস্তাদ, প্রশ্ন করলেও উত্তর দেওয়ার চেষ্টা করমু। যে তুমি এমন সময় আগুন পাইলায় না, তোমার অলা ইচ্ছা অর, ওটা চাও বালা রান্ধিয়া খাইতায়, কুনু কাছাকাছি তো আগুন নাই, তখন তুমি কিতা করবায়? বলে, ইতা কিতা কইন, ইগু তো আরো সহজ প্রশ্নর উত্তর। রবি সিম যেমনে চুলাত হারাইমু আর এমনে আগুনে দাক দাক অইয়া জ্বলবা, উঠিয়া কইমু, রবি সিম, তুমি তোমার আপন গতিতে জ্বলো। সম্মানিত দর্শক মণ্ডলী, আমিও নিজে একজন ডাক্তার। তো কম বেশি রুগী অকল আমার গেছে আয়। আইয়া এক রুগী আমার গেছে আইয়া এক জিকার, "ও ডাক্তার সাব!" কিতা অইছে রে বো, অত জুরে জুরে ডাকো, ডাক্তারর লাগি কিলা মাতইন জানো না নি? বুলে, "ডাক্তার সাব, আমার দাঁত ভাঙ্গিলাইছে, আমার দাঁতর চিনকারির কারণে আমি বইতাম পারিয়ার না।" উঠিয়া আমি কইলাম, "রে ও, তোমার দাঁত কে ভাঙ্গিলো?" বুলে, "দাঁত ভাঙ্গিছে কে? বউয়ে রান্ধিছে, রুটি বানাইছে, অলা শক্ত আর যেমনে মারছি কামড় আর দাঁত ভাঙ্গিলাইছে।" উঠিয়া কইলাম, "রে বো, তে তোমার বউরে কইন না কেনে আপনে যে রুটি বানাইতা থুড়া নরম করি বানাইতা?" বুলে, "আর মাতিও না, অউ কথা কইবার লাগি তো, কইয়া তো আমি আমার এই দশা।" সম্মানিত দর্শক মণ্ডলী, আইজ এই পর্যন্ত। আর আগামী অনুষ্ঠান দেখার লাগি আপনাদের সবাইকে আমন্ত্রণ জানাইলাম। আমার চ্যানেল সিলেটি জুবের চ্যানেলও সাবস্ক্রাইব করবা, আর পাশে একটা বেল আইকনে টিপ দিয়া দিবা, পরবর্তী অনুষ্ঠান দেখতে পারবা। আসসালামু আলাইকুম।